잘 잤다. 이 새끼야, 십살 씨발아! 이 새끼야, 이 새끼야! 뽀뽀대 삐삐끄. 이불군, 학교 다녀올게. 아이 참, 안 된다고. 지금 자면 진심으로 위험해. 뽀뽀대 삐삐끄. 어떠신가요, 고객님? 빨간색이 근사하죠? 튀김피도 속여 넘길 수 있겠구만. 하이브리드라 조용하답니다. 소리 하나 내지 않고 죽일 수 있겠구만. 퍼프트 피피크. 아이 모시모시. 난 메리야. 지금 너네 집 앞에 있어. 어디로 도꼈냐? 난 메리야. 어디 갔냐 이 씨불장 새끼야! 지금은 여기. 도망치지 말라고!